การปฏิบัติ มันบ่ได้แม่นของยากดอกเด้อ ทำความเข้าใจกับคำว่าความจริง ทำความเข้าใจกับความจริงของธรรมชาติ การเกิดคู่กันกับการตาย นี่ก็ธรรมชาติอันหนึ่ง บ่ได้ลึกลับซับซ้อนอิหยังเลย การเกิดเป็นทุกข์ เพราะว่าร่างกายมันบ่เที่ยง หิว ร้อน หนาว เจ็บ ไข้ ป่วย แล้วสุดท้ายก็ตาย นี่ หลักการเบิ่งดูกายก็ดี มันบ่ได้มีอิหยังซับซ้อนเด้ หลักจิต เฝ้าสังเกตความคิดว่าเจ้าของกำลังกังวลกับเรื่องใด ยึดกับเรื่องใด อยากให้มันได้ดังใจแบบใด นั่นแหละคือยึด เนี่ย คือว่าดูกายดูใจมั่ง ดูกายดูจิตมั่ง พุทธศาสนาบ่ได้แม่นสอนแนวยาก บ่ได้สอนเรื่องลึกลับซับซ้อนอิหยังเลย หลักธรรมชาติของวัตถุ สัพพะวัตถุทั้งหลาย คือกายเฮานี่เรียกว่าสัพพะวัตถุ ทุกสิ่งก็เอิ้นว่าสัพพะวัตถุ ที่ตาเฮาเห็นอยู่นี่เป็นรูปเป็นร่างขึ้นมา มีความเกิดขึ้น แล้วก็มีความแตกดับตาย มีเท่านี้ ทีนี้หลักการดูจิตก็คือ สังเกตความคิดของเจ้าของเองนั่นเอง เป็นทุกข์กับเรื่องใด แสดงว่ากำลังยึดมั่นถือมั่น หรืออยากได้ดังใจกับบุคคลนั้น สัตว์นั้น สิ่งของนั้น บ่อยากให้มันพลัดพราก หรืออยากให้มันเป็นดังที่ของอยากให้เป็น นี่ เพราะว่าเฮาบ่เข้าใจธรรมชาติ ธรรมชาติอนิจจัง คือสิ่งทั้งหลายทั้งปวง เบิดทุกอย่าง มีความเกิดขึ้น เคลื่อนที่ไปธรรมดา เปลี่ยนแปลงไปธรรมดา สุดท้ายก็แตกดับธรรมดา แม่นมันบ่แตกดับก่อนเฮา ว่าวัตถุนี่ รถแม่นมันบ่ฮ้างก่อนเฮา เฮาก็ต้องฮ้างก่อนมัน คือเฮาต้องตายก่อนมันนี่ เห็นไหม แล้วมันจึงว่า ที่จริงแล้วมันบ่เป็นของที่ยากเลย การสิดับภพดับชาติ คือการทำความรู้สึกอยู่ในกายของเจ้าของเอง นี่แหละเพิ่นจั่งว่า บ่ให้หนีจากสติปัฏฐานสี่ สตินึกระลึกนึกถึงตั้งมั่น ก็ว่า ยังลงปัฏฐาน ยังลงตั้งมั่น ยังลง นะ ในกาย ในเวทนา ในจิต เนี่ย ในธรรมคือสิ่งทั้งหลายทั้งปวง ที่มันมีความเกิดขึ้นเป็นธรรมดา ที่มันมีความแตกดับเป็นธรรมดา กาย ในกาย บัดนี้ก็คือเพิ่นให้ย่นย่อเข้ามา กายมันเป็นภาคใหญ่เกินไป ก็เลยเอาลมหายใจนี่แหละ เป็นกายในกายอันหนึ่ง เป็นวิธีหลอกความคิดเจ้าของบ่ให้มันออกจากกาย เป็นกุศโลบายหรือหลอกความคิด บ่ให้มันไปปรุงแต่ง เพราะปกติแล้วมันชินมาแต่หลายภพหลายชาติหลายอสงไขย มันชินกับการคิดนึกในความปรุงแต่งอยากได้ดีมีเป็นนั่นนี่ ความยึดมั่นถือมั่นนั่นแหละ นี่เพิ่นก็เลยให้เฮานั่นน่ะ ใช้กุศโลบายโดยการเอาลมหายใจมาเป็นเครื่องล่อ เครื่องหลอก เครื่องลวง ลวงจิต ลวงความคิดเจ้าของเอง ให้รู้สึกโตอยู่กับหายใจเข้า หายใจออกเนี่ย กายในกาย ลมหายใจคือกายในกายอันนี้ นี่ ให้ตั้งมั่นอยู่ในฐานอันนี้ ฐานแห่งกาย เวทนาคือความรู้สึกอันเป็นภายนอก บ่ว่าสิร้อน บ่ว่าสิหนาว แม้กระทั่งเวทนาความรู้สึก อันไปมีความรู้สึกพอใจมั่งกับบ่พอใจมั่งกับสัตว์บุคคลต่างๆ กับสิ่งของต่างๆ ดินฟ้าอากาศต่างๆ แต่ว่าบัดนี้คำว่าเวทนาในเวทนาหมายถึงเอาความรู้สึกมาอยู่ภายในของเจ้าของเอง เรื่องกายเวทนา อันเป็นความรู้สึกนิ่มๆ นวลๆ หรือเอาอาการปีตินั่นแหละ มาเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในกายนะ ถ้าความคิดเฮาบ่ออกจากลมหายใจหรือบ่ออกจากกายของเจ้าของเอง ความสุขและความทุกข์ไปเกิดหม่องอื่นบ่ได้ เพิ่นเอิ้นเวทนาในเวทนาอันเป็นอุเบกขาเวทนา เป็นความรู้สึกที่เฉยๆ อยู่ เพราะว่าบ่ทันได้มีแรงกระทบ บ่ทันได้มีผู้ใดมาด่า บ่ทันได้มีผู้ใดมาว่า บ่ทันมีผู้ใดมายกย่อง บ่ทันได้ฟังเรื่องราวที่เขานินทา แต่ว่าเฮ็ดให้มันชิน ลมหายใจ ปีติ เรียกเวทนาในเวทนา เรียกว่าทรงฌานเจริญฌาน ด้วยอานาปานสติ บัดนี้จิตในจิต ความคิดในความคิด เอาความคิดกำกับความคิด บัดนี้ถ้ามันกำกับได้ดีแล้ว รู้สึกว่า หนึ่ง มั่นคงอยู่ในลมหายใจ สอง มั่นคงตั้งมั่นอยู่ในอาการปีติ สาม สติ นี่เริ่มระลึกนึกถึงกายเวทนาได้แล้ว ส่วนจิตคือมันสิคิดไป ก็เลยว่า ดึงเข้ามาในลมมั่ง ดึงเข้ามาในความรู้สึกแห่งกายมั่ง เลยเอิ้นสติกำกับจิตก็ว่า เอิ้นว่าจิตเห็นจิตเป็นมรรคก็ว่า ถ้ามันสิคิดไปมันก็ดึงขึ้นมา คิดไปมันก็ดึงขึ้นมา จิตเห็นจิตเป็นมรรค เมื่อมันเห็นกันแล้ว มันก็ดับเด้ ดับหยัง ดับคิดนี่หนึ่งเด้ ก็เป็นนิโรธ นี่ มันอยู่แค่นี้หนึ่ง พวกเฮาอย่าไปคิดยาก ว่าบ่ได้สอนอิหยังยากเลย นั่นแหละ จึงว่าถ้าหากพวกเฮาทำให้บ่อย ทำให้มาก ทำจนเกิดความเคยชิน กายเวทนาจิตธรรม แต่ว่ามันบ่ออกจากกาย หมายถึงความคิดบ่ออกจากกาย ความคิด ความรู้สึกบ่ออกจากกาย แม้นตาจะไปมองเห็นบุคคลสัตว์สิ่งของ แต่จิตไม่คิดไม่นึก ความรู้สึกพอใจและไม่พอใจเกิดขึ้นมาได้ ภพก็ดับแล้ว ในบุคคลสัตว์สิ่งของ แม้นการกระทบทางกาย ร้อนหรือหนาว ก็เพียงแค่รู้ว่าร้อนหรือหนาว แต่ไม่คิดไม่นึกในความอยากให้ร้อน หรืออยากให้หนาว อยากให้พอดี บ่มีความอยากใดเข้าไปคิดนึกปรุงแต่ง นี่ภพก็ดับแล้ว นั่นแหละ จึงว่าดูกายเห็นจิต ดูความคิด เห็นเวทนา ดูเวทนาก็เห็นธรรมนั่นแหละ นั่นแหละ จึงว่ามันบ่ได้เป็นหลักที่ยาก ถึงแม้นว่าเฮาย่อมรู้ในตัวเฮาเอง ว่าเฮาทำความรู้สึกอยู่ในกายเฮาเอง โดยเอาความรู้สึกนิ่มนวลอยู่กลางหน้าผากเฮาล่ะ ฝึกต้นแรก ปฐมฌาน ลมหายใจเข้าออก รู้ อาการปีติเกิด ยืนเดินนั่งนอนชิน ต่อมาในความเคยชินตัวนี้ มันบ่นึกถึงฮอดลมหายใจ แต่ว่ามันก็บ่คิดถึงหยังเลย ความรู้สึกก็เกิดขึ้นระหว่างกลางคิ้ว กลางหน้าผากเฮาได้เลย เนี่ย ก็เป็นฌานที่สอง อยู่แค่ระหว่างหนึ่ง ระหว่างสองก็เห็นเอง แม้นว่าตาเฮาสิเห็นนั่นเห็นนี่ก็ช่าง ตามีหน้าที่เห็นอยู่แล้ว จิตก็มีหน้าที่คิด แต่ว่าบัดนี้มันถูกควบคุมจิต เลยเอิ้นว่าสติกำกับจิต ให้มาอยู่ในความรู้สึกโต จิตคือผู้รู้ ผู้รู้กับจิต คือสิ่งเดียวกัน ไม่หนีออกจากกาย ให้รู้อยู่ในกาย บ่แม่นว่าเฮาสิไปรู้สวรรค์นรกอิหยังดอก บ่แม่นว่าเฮาสิต้องรู้สวรรค์ ต้องรู้นรก ต้องมีหูทิพย์ตาทิพย์ ต้องระลึกชาติได้ รู้อนาคตได้ ต้องอ่านจิตใจคนออก บ่แม่น อ่านจิตใจของเอง นั่นแหละจั่งว่าหลักแห่งการปฏิบัติมันเป็นของที่ง่ายๆ ที่มันยากเพราะว่าพวกเฮาไปคิดเอาผลมัน เฮาบ่อยู่กับมรรค เฮาบ่อยู่กับต้น เฮาบ่อยู่กับเหตุ เหตุคือลมหายใจเข้าออก เหตุคือการทำความรู้สึกอยู่ในระหว่างหน้าผาก เอาอาการปีติเป็นเครื่องยืน เฮ็ดอยู่แค่นี้ ถึงแม้นว่าเฮาสิมองพวกนั้นมองผู้นี้ก็ซ่าง แต่เฮาได้รู้ในตัวเองว่าเฮาดูเฉยๆ เห็นเฉยๆ เนี่ย แต่จิตไม่คิดไม่นึก ได้ยินเฉยๆ ได้กลิ่นเฉยๆ ได้บัดนี้ เพราะด้วยอำนาจแห่งการฝึกของเฮาเอง เมื่อการฝึกเฮาเองเอิ้นว่าสมาธิ จิตตั้งมั่น จิตตั้งมั่น เมื่อมันตั้งมั่น ตั้งมั่นอยู่ไส ตั้งมั่นอยู่ในความรู้สึกแห่งกาย เฮ็ดอยู่แค่นี้ เฮ็ดไปเท่าตาย เฮ็ดไปเท่าตาย ตายแล้วมันบ่มาเกิดอีกดอกนา มันชินในการอยู่ในความรู้สึกแห่งกายมัน คนเฮาบาดสุดท้ายสิตาย กลับเข้าสู่ลมหายใจทั้งเบิดนั่นแหละ หม่องมันสิขาดก่อนหมู่ คือลมได้ขาดก่อนหมู่ เห็นบ่ล่ะ จั่งซั้นล่ะ ดินน้ำไฟลม บัดนี้ลมไฟน้ำดิน กลับคืนสู่ธรรมชาติ เกิดด้วยอาศัยธาตุดิน ธาตุน้ำ ธาตุไฟ และธาตุลม บาดสิตายเด้ ลม ไฟ น้ำ ดิน นั่นแหละ มันก็กลับมาลมก่อน ชีพจรสิเซาเต้นได้ก็เพราะลมหายใจมันขาดเนาะ เมื่อลมหายใจมันขาดแล้ว ธาตุไฟมันก็ดับไป เลยเกิดว่ากายเย็นตาย ธาตุเลือด บาดธาตุน้ำก็ค่อยเหือดแห้งลงไป ธาตุที่แข็งสุดก็คือธาตุดิน คือกระดูก ทนที่สุดคือแข้วนี่แหละ นั่นแหละ จริงมันบ่ต้องไปรู้อิหยังมากมายดอก ขออยู่ในหลักการเดียวโลด ที่คนบ่เข้าใจ ที่คนบ่ทำความลึกซึ้ง เพราะว่าเอาความหลอกลวงออกมาสอนกัน บ่เอาความจริงมาสอนกัน แล้วก็อะลุ่มอล่วย ยืดหยุ่นไปตามกระแสโลก ยืดหยุ่นไปตามกิเลสคน ย้านคนบ่ศรัทธา ย้านคนบ่เข้าวัด ย้านบ่มีเงิน ย้านคนบ่เคารพนับถือตัวเอง ผิด ผิดแน่นอนล้านเปอร์เซ็นต์เลย นั่นแหละ เลยเกิดกลายเป็นความเคยชินในหลายๆ หมู่บ้าน หลายๆ ภิกษุสงฆ์ที่เอาแนวจั่งซั้นก็มาหลอกมาล่อมาลวง เลยเป็นการเอาเงินเนี่ยไปซื้อเอาบุญ บ่เข้าใจเรื่องบุญ บุญคือความสงบเย็นภายในใจ ภายในกายของเจ้าของเอง บ่แม่นเอาเงินซื้อ บ่แม่นต้องไปเอาสิ่งอื่นๆ มาปกป้องคุ้มครองเจ้าของเอง นั่นแหละ เลยเกิดกลายเป็นเครื่องหลอกลวงไปเบิด เดี๋ยวก็เฮ็ดเหรียญรุ่นนั่น เหรียญรุ่นนี้ อันนั่นอันนี้มาปกป้องคุ้มครองเจ้าของเองว่าเป็นผู้มีมากด้วยบุญด้วยบารมี มันสอนกันผิด เพราะว่าอิหยังมันจะไปเกรงใจอิหยังกิเลสคน ต้องมั่นคงในหลักแห่งความจริงจ้ะ หลักธรรมคือหลักแห่งความจริง ถ้าเอาความจริงออกมาแนะนำสั่งสอนกัน มันมีแต่เจริญกับเจริญ นั่นแหล้ว แต่คนมันเสื่อมเพราะว่าหยัง บ่ต้องไปย้านเขาบ่เคารพนับถือดอก บ่ต้องไปย้านว่าสิบ่มีเงินดอก บ่ต้องไปย้านว่าสิสร้างหยังบ่ได้ดอก นั่นแหล้ว เบิ่งผู้เพิ่นบริสุทธิ์หลุดพ้น คือหลวงปู่มั่นเพิ่นสร้างหยัง เพิ่นบ่สร้างหยังจักอันจักอย่างเลยนั่นน่ะ แม้กระทั่งวัด เพิ่นบ่ได้สร้างเด้นั่น ลี้อยู่ไสก็ซ่าง คนก็ติดตามเข้าไป นำไป อยู่ในฮูนำถ้ำนำผา ก็นำไป เพราะว่าเพิ่นเอาแต่หลักความจริง อยู่วัดหนองผือนาในบ่มีเด้พิธีการต่างๆ ถวายท่งถวายทาน เจ๊กบุงมาฮอด สมัยตะกี้บ่ธรรมดาเด้ คนที่มีรถหรือคนที่มีเกวียนนั่นน่ะ พุ้น ยัดของเข้าเต็มโรงครัวเมือแล้ว อั๊วไม่ต้องการหรอกพร อั๊วทำแล้ว นี่แหม ตอนนั้นหนึ่งเด้ และอยากถวายผ้ากฐินหรือผ้านั่นเพิ่นพุ้น เอาไปไว้ในป่าพุ้น ถิ่มไว้ในป่า เพิ่นก็ไปเอาของเพิ่น นี่บ่มีพิธีเลยเด้ เพิ่นคือเจริญได้ นี่แหละที่ว่าที่พวกเฮาพอได้เห็นแหน่ พอได้เห็นเต็มตา หรือเฮาได้อยู่นำคือหลวงปู่บัวบัด หลวงตาบัวบ้านตาด นี่ก็บ่มีพิธีอีก มาเจ้าสิมาใหญ่ปานใดก็ซ่าง เงินเท่าใดพันล้าน แสนล้านก็ซ่าง สิมาถวายเพิ่น ยะถาวาริวหาเท่านั้น บ่ได้ว่าให้พรอวยพรกันแบบนั้นแบบนี้ บ่มี ทุกอย่างเฮ็ดเอาเอง ทำเอาเอง นั่น คือเฮาเห็นนี่ นี่แหละยุคที่เฮาพอได้เกิดทันแหน่ พอได้เห็นแหน่ เพิ่นบ่ได้ไหลไปตามกิเลสไผ เห็นบ่นี่ โอ้ย บ่ธรรมดาเด้ พระบางองค์หรือภิกษุบางองค์ที่มานั่น เก้อๆ กังๆ มานั่น บ่ได้เข้าใกล้เพิ่น สายตามันเหลียวเห็นเพิ่นฮ้องใส่ไล่หนีเลยเด้ บ่ธรรมดาเด้ เนี่ย บ่เห็นว่าเพิ่นย้านคนบ่เคารพ นั่นแหละ เพราะว่าเพิ่นเอาหลักความจริงเอาไว้ นั่นแหละ ขาดหายเพิ่นไปแล้ว เสื่อมลงหรือเจริญ เพราะว่าบ่ถือหลักธรรม บ่ได้ถือหลักแห่งความจริง บ่มั่นคงในความจริง มันหลักง่ายๆ หนึ่ง แต่ว่านี่มันไปอาลุ่มอล่วย ยืดหยุ่นไปตามกิเลสคน คนเขาบ่รู้ดอก พระนั่นรู้ เพิ่นรู้ เพิ่นเห็นตามความเป็นจริงเบิดแล้ว แต่ส่วนมากก็ผู้บ่รู้ล่ะว่า พระเฮ็ดแนวนั้น แล้วก็ไปตำหนิผู้รู้ อ้าย มันเก่งโพด อาลุ่มอล่วยไป มันบ่ได้เก่งจักเม็ดเด้ ภาษาส่ำนั้น หย่อนยานเกินไปเต็มที่ โดยเฉพาะบ่นำหลักธรรมความจริงเข้ามา เอาแต่ความหลอกลวงเข้ามาหาสอนคน นี่แหละที่ว่ามันเสื่อม มันเสื่อมเพราะว่าหยัง เพราะบ่เอาความจริงเข้ามาสอน อ่อนแอไปตามกิเลส ผู้สอนก็อ่อนแอ จักว่า ผู้สอนบ่เข้าถึงความจริง เฮาฮู้อยู่ดอก บ่ต้องไปยืดหยุ่นนำเขาดอก ของขงของขลัง ของศักดิ์สิทธิ์ ของร่ำของรวย ของเสกปลุกเสกอิหยัง มันสิมีมาแต่โคตรพ่อโคตรแม่มันแต่ทางใด นั่นแหล้ว พระพุทธเจ้าเพิ่นก็พาเฮ็ดแล้วตั๊วซะ นั่นแหละ นั่นแหละที่ว่ามันเสื่อมนั่นน่ะ บ่เหลือโตนคนเลย คือว่าแหละว่ามันคนคือกันสอนกัน นั่นแหละจั่งว่า ความเมตตาบางอย่าง ด่าไล่หนี เป็นหยังคือเป็นจั่งซั้น บ่อยากให้มันบาปหลาย ความเมตตาบางอย่าง ฆ่า รู้จักบ่ล่ะ ต้องเป็นแบบนั้น แต่อยู่ต่อไปมันสิบาปหนักหลาย แนวนี้ก็มีเด้อ และพวกเฮาบ่เข้าถึงมันซื่อๆ นั่นแหละจั่งว่าบ่ต้องไปอิหยังมากดอก อยู่ในกายเจ้าของเอง ทำความรู้สึก อยู่ในกายเจ้าของเอง หลักเดียวโลด บ่ต้องไปหาวิธีอื่นอีก จั่งว่าให้ทุกคนมั่นใจ เพราะทุกคนมีจุดหมายเดียว อนาคตเดียวกัน ตาย เข้าใจบ่ล่ะ พอ ยะถาวาริวะหา ถา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ